ងអស់គ្នាអាក្រាណាលាតតែគ្នាទីមើលមិនឃើញទេទាំងអស់គ្នាចាំស្ដាប់ភ្នំកៅលៀនជាភ្នំកំណាចណាស់មានទឹកពុលអាប់នេះប្រហែលជាមានជាតិពុលផងហើយអ្នកណាម្នាក់ទៅស៊ើបផ្លូវមើលកន្លែងលោកមានគ្រោះថ្នាក់លោកនាយមានសន្ធឹកជើងសេះសំតពីលាភ្នំប្រហែលជាមានសេះច្រើនដែរប្រុងប្រៀបនេះប្រហែលជាមានចោលព្រៃហើយមិនទាន់ប្រកាសថាចោលព្រៃទេដើម្បីជៀសវាងការយល់ច្រឡំលើកទងសញ្ញាភ្លាមអីយ៉ាជឺពួកឯងមិនក៏មិនលើកទងទៅប្រាប់ថាលើកទងហើយពួកយើងមានគ្នាតែ2នាក់លើកទងធ្វើស្អីទៅពួកខ្ញុំមានគ្នាតិចណាពួកលោកមានគ្នាច្រើនទើបចាំបាច់ណាលើកទងចូលទៅមើលពូវាមកសួរច្បាស់សិនកុំធ្វើប្រដេប្រដាណាអូការពិតគឺក្រុមសៅលីងនៅភ្នំសុងទេការពិតគឺម្ចាស់ក្រុមសាងគួប៉ហុងតុងទេតើអញ្ចឹងទុកចិត្តហើយសំណាងឲ្យតែប៉សៅលីងលើកតុងតាន់ទីនេះយើងមិនរវល់ទេឥឡូវយើងត្រូវធ្វើដំណើរយើងមិនចង់មានរឿងវែងឆ្ងាយទេត្រូវហើយប្រយុទ្ធគ្នាមិនគប់បីសោះហើយចុះអ្នកទៅពីនេះជាអ្នកណានេះគឺអាចារ្យអ៊ីយ៉ាលជឺនៅក្រុមទៀនឆាងម្នាក់នេះគឺម៉ាខុនវូសិស្សរបស់គាត់អូក្រុមទៀនឆាងប៉ុន្មានឆ្នាំមកនេះនៅក្នុងពិភពគុណមិនសូវលឺឈ្មោះតល់ឡាសោះហើយយ៉ាងមិនទៅដែរពួកលោកចូលរួមពិភពគុណសូម្បីតែតុងមួយក៏មិនយកមកតាមដែរលោកគ្រូដាក់តុងគេមួយទៅឯកូនប្រុសចេះស្ដាប់គេដែរហេដាក់មួយគេទៅលោកគ្រូបានអីដាក់ទៅកណាត់សពីផ្ទាំងនេះបានអីទៅសេទៅទៅសេយកឈាមទៅសេទៅស្មោះជាធំក្លិនឆ្អាពេកទេដឹងមិនអាចទេអើបាទអញ្ចឹងយកឈាមណែចង់យ៉ាងម៉េចនឹងយកឈាមលោកគ្រូនឹងណែយកឈាមឯងនឹងយកឈាមលោកគ្រូវិញយកឈាមឯងនឹងយកឈាមលោកគ្រូវិញប្រសើរជាជាងអញ្ចឹងម្នាក់ពាក់កដាម្ចាស់ក្រុមសាងគួពួកយើងស្រោតដំណើរឲ្យកុំឲ្យចំណាយពេលវេលាចេញដំណើរអើយអស់ចាស់មែនគេមានមនុស្សក្នុងសេះរាប់រយពាន់ពួកយើងមានតែគ្នា2នាក់ធ្វើមិនអាចប្រៀបតឹមនឹងគេបាននៅមិនមកក៏មិនបានដែរការជុំពិភពគុណលើកនេះរាជការជាអ្នកចាត់ចែងទេនៅក្នុងពិភពគុណមានរឿងច្រើនណាស់បើយើងមិនប្រឹងក៏មិនកើតដែរហេតុនេះទើបហៅក្រុមទាំង9មកពិភាក្សាគ្នាយើងមិនមកប្រជុំទេសូម្បីតែភ្នំក៏អស់ដែរខ្ញុំមិនយល់ទាល់តែសោះឯខំក្តាប់ក្រុមធ្វើអីទៀតសូម្បីតែភ្នំក៏ទៅជាងគេដែរតាមខ្ញុំយល់គួរតែផ្ញើសារតាមសារព្រាបឲ្យសិស្សប្អូនទាំងអស់រំសាយក្រុមទៅចេញមកលក់ដូរក្បាច់គុណឬមួយជាអ្នកធានាក៏ដោយសិស្សប្អូនទាំងនោះគេមានគ្រួសារណាកុំខំគេទុកនៅទីនោះធ្វើអីខ្ញុំយល់ថាអញ្ចឹងវាប្រសើរជាជាហើយធ្វើជាមនុស្សកុំអាចអស់សង្ឃឹមពេកត្រូវគិតពីផលប្រយោជន៍ខ្លះផងទៅគិតណាលើកណាក៏គិតតែម្នាក់ឯងដែរបានហើយសងលុយដែរឯងខ្ចីខ្ញុំមុនពេលដែលតាន់ធ្វើម្ចាស់ក្រុមនោះមកវិញមកតិចលោអស់ភ្នំនោះទៅពួកយើងដើរផ្លូវរៀងខ្លួនពិភពគុណធំយ៉ាងនេះខ្ញុំទៅរកឯងនៅកន្លែងណាទៅសុកចិត្តដាំដំណាំនៅផ្ទះប្រសើរជាជាងឡើងភ្នំរៀនបាច់គុណឯងនិយាយចប់ហើយទៅឯងបខោខ្ញុំហៅឯងគ្រូធ្វើអីស្មានឯងនឹងចាំតែបើកទៅជាស្ដាប់ហ៎អេឈប់សិនញ៉េមិនទាន់ចាប់ទេមានខ្យល់ធំណាស់ឆាប់មើលទៅលើនោះរបស់ស្អីគេនោះរបស់ស្អីចេះអូយម៉ែអើយចាប់អីធំម៉េះមានមនុស្សទៀតតាមសាក់កោបនោះភ្លាមតើគេជាណាចាប់ខ្ញុំផងលោកគ្រូនៅខ្ញុំមួយទៀតឯងនេះក្រាន់បើគេសម្រុកទៅមុខឯងបែរជាសម្រុកថយក្រោយទៅវិញណ៎ហើយអញទៅរកទឹកឯងផឹកអើយសេះមិនព្រមដើរអណ្ដូងក៏អស់ទឹកចៃដនយ៉ាងនេះហ៎យីអាសេះសំអុយអាសេះចឹងរៃអញតាមឲ្យទាត់អញចាក់ឲ្យងប់ឈប់សិនឈប់អីឈប់សាបឈប់អាយឈប់ថាឲ្យឈប់សិនឈប់ឈប់ឈប់លះជួងមកដល់ហើយ
ชุบสานะลูกพลังยอมสลับให้สลับเชิกชมพลุจราน้อยแต่มันได้บานสรุปครูนุ่มดองนี่ซอกกูแต่ไปแห่จราบันเตกาเปียสันสลับนี้บานปีนาได้ลูกคือมันแดดแดดจีกกนุ่มแม่นี่แม่นายลูกก็จะนัดตีมวยแต่ขยมบานเคยขยมชัวป้ายินฟีกำปั้นในหน้าถ้าบานจบขยมนะโอ้ยจ้าตีบดาเฮ้ยสมสเปียสันขยมมันปรามในหน้าถ้าบานเคยลูกจะได้คาดเนี่ยจำสนับกรมแต่ออสเตรเลียบทตกเต๋อหากมโยกใจมาอ่อยสอดเชี่ยวเวียงกับเอาเกยโยจะลับเพียซาสำงัดในการประชุมปิภพกุลหนึ่งนี่คือกาเปียปิภพกุลฮะเนี่ยเนี่ยกุลนิยมกาเปียปิภพกุลนะเนี่ยกุลนิยมกาเปียปิภพกุลแมนเนี่ยกุลนิยมกาเปียปิภพกุลเนี่ยกุลนิยมกาเปียปิภพกุลถอยถอยเจงถอยเจงเอ๋จุกนี่มาไปนานได้นึกแดงเจงเต่าฉับเจงเต่าฉับแล้วฉับแล้วฉับแล้วมันจะกรมสามกวดลูกมันอายเพื่อเวสีบาทเตจิ๋วเพียงกากรูธนาโน่พวกชมเต่าเนี่ยเพื่อจุกวิสีดำไปกับเอาเกี่ยวกับปุ่นเต่าจับน้ำเนาะบาทนี่คนบัวกีทากรมเตียนชายืดเมียนประตูเต้แม่เนาะยืดแต่ปีเนี้ยเมียนประตูได้พวกกีทาพวกกรมชาบานเมียนยืดเมียนติ๊กออดเมียนเด้ลูกรู้ว่าชมออกกำลังคลังนะนะรถเป็นมาไงแต่ให้มอปีไอ้ย่อยหวานตามครูนจานปีไอ้สมานมาตีกระองนักบอลองเอ้ยใจมอเลือกนี่ตื่นชมดังทักกรมระบายยืงอ่อนคลังนะไอ้ชื่อมาจากกรมกบเมียนมกมอดไอ้ได้ไอ้บ้านไอ้บ้านไอ้ชมใหญ่ติดเตะชมตะโรกเด็ดดำนางครูเนียสันนะไอ้จับชมได้ไงมันดูรู้มันเตยเสียโนมันสลับโนตีเลือกนี่จอมจิตโซยผมใบขีดให้ตื่นบ้านจูบไอ้ทัวเชลครุกไอ้เยอะไอ้ทัวไซนึงสะเพริบบอกชมกับนาชมเฮ้ยกบวนเตี๋ยบบอกชมกบวนซ้อนตัวเนี้ยชมเฮ้ยติ๊กตี้ไอ้ลูกมันจะกรมมันจะกรมเตียนช้างจังจูบหนึ่งโลกจริงกี่โจมาโอ้ลูกจ้าส่งหาสมียนทายจะเชี่ยตามกองปะปองนู่นแหละลูกอาจารย์สู้สดายขยมบ้านอีอย่างจือลูกตกเจ็ดจอมันไอเต้ขยมนังจัดเอาเก๋เรียบจอมเอาลูกหายนะออกคนตุ๊ดตุ๊ดมันเกียร์นี่นี่เกียร์ได้แต่ใจกรุบกรมใจขณีกรมเตียนช้างในตีนนี่รอปอดอาเกียร์กรมเทียนลงปัดแม่นายกรมเทียนลงตื่นแต่จับกับนายน้องปิ๊กคนมาจากกรมชมูทาสู้ผังหอยอาบุษสหายเชียงเกลบอกว่าคือลุยเมียนสารบอกกรมจิตจราจรกวาดติดจะออกตะเพยกำลังอำนาจกวาดผงริบานถมฉับนะให้ในกรุบกรมกรุบปะแตงอ๋อเกยจัดตกกวาดคือเชี่ยบรรลานในขนมดามตรุกระบอกเกยเชียนนิดบรรลาจานยามนี้ดอกมันเงยออกเต้แนวรองตกในขนมปิภพคนนุคือประจิตจนบาสันจิกาจอจ่าเลิกนิปราจีปีพบกุลหนึ่งเมียนจุบเลิงเพลียงเชียมหายหายนิกรมเตียนช้างเมียนแต่โกนพนมโตยมวยหายแล้วออกบำพอดกู้แต่จ่าเจงปิตีนิเต้เอ้ยเจงนี่จะตกระบอกกระมัวสารเลยเจงเนาะเอ้ย
ุยเป็นอตหายสมไปตามจุลตามจอมองในรีคลาหานมันประกันเนี่ยเอาขยมส้มกลายสมระติดมาลูกครูขยมมาวิ่งขยมเตะให้ขยมออกกำลังดอลล่สลักตังสันสูงกรอบดาตีโอ้จุลสุภะแหน่แหน่เนียงแหน่เนียงดูจีลอเมตมันใส่ลอประมาณเต้ช่องคลายแหน่เนียงตาเอาโอนมือระบบบางเวงเติบตรำตรึงแหน่เนียงจังเพิร์สไอ้นั้นในกระดาษไงจังมันจะมาเกตี้จังมือหน้ามือเอ้ยกลุ่มจับคลังปิ๊กเฮ้ยโอ้ยมือเคยเจ๊ได้เฮ้ยโอ้ยเนี่ยนี่จับไหลเลยเจ๊ได้เฮ้ยอ๋อลูกเนี่ยคลังงานต้มเชยเจสนาเฮ้ยโอ้ยฮาล้อมือแมนเฮ้ยเฮ้ยเนียงหมอปีหน้าให้ไม่ก็ฮีฟังไหมเฮ้ยเธอเจงกลุ่มตะเชียงกำกอบบ่บอกมาเธอเจงมาได้มังกรเรือนตีนี่ดิเนี่ยนาเห็นมังกรเรือนตีนี่เต๋าแต่จับนะเนี่ยนาเห็นไปช่างมังกรเทียนหลงเจ๋งมาเจ๋งออกเพลียวะจ่องไวขึ้นนี่เจ๋งตะกร้าวหล่อเนอะจ่องรถไปอย่างงวบให้เหรอยังมันเจอท่าจับไอ้เหมือนบ้านเต้ตีวะตาไอ้เหมือนบ้านจะมากำลังตีก็บ้านก้นไอ้อ่อนนะขย่มบังหัดไอ้ฟ้ามจะเพี้ยนบัดสมเอาจ้ะเจ้าจอนปีจู่มีเชื้อจิตตั้งห้องรอบกระบวนการต้องตัดเจ้าขนาดไหนเจ้าเมาต้องว่าคลื่นชอยนั่งเนี่ยรบเลิกลาก้าบอกไปเขียมดังไงบอกมาเต้เลยทำไรรักมันเปล่าเป็นได้เบียดลุกเลี้ยรำจำเห็นตายเสียปัดเมาก็มาเนี่ยปลาจำเลยสมนางหักช่องมาพังเรียนใจไหนเรียนใจไอสอยหมดนะสอยหมดมาโยไอ้ไอ้อันคอมรอไอ้ออกหลักไงเธอฉับรถกรมเทียนลงมาดาล่าฉับรถชมสันกรมสมานตะปูไอจีเนี่ยคนในยุ่มไอเพื่อไว้ใส่ติดจันบานนู้กรมตะเจี๊ยกรรมกอบประโปงในตีนี่หายแนะนำบงกอเรื่องคือจับเนี่ยนู้พราวทมเองกลางยังนี้ในจำไอตีสไอเลยไม่ก็มันจับย่ำตังห่วยล้อนห่อยตมเจ้าสักหลังไปหุยเฮ้ยมาสเนียดในจำเจี๊ยบบาตุบตุลแมนธิดาคลอยกุดมองเพราะรบนี้จะมาจากกรมเทียนลงแต่งมูลเนียงใบจะทวีเรื่องประเด็นดาบแบบนี้เนียงมันคลายก้อนอัพเกติยุเตะลกคลาคลายเมนตีจ้ามาเสียดเมนพวกมนุษย์เพราะลูกอ้ายนี่เอาแบบกระหายในทวีเปอร์เจมันไตรกาบาสันเจมันระเบิดหลังพวกลูกเจ้าแต่ตามวอจอมเจ้าหลุมบะเมนเตนให้เมนตีเนี่ยคลาหันบางก่อนจังได้บางเพราะลุง
จากกรมเนียงกบพุ่งแต่มกอเรื่องในขังกล้าวเนียงยางไม่เตียดเฮยหนึ่งอ่ะเนียงดอกอาจังอ่อเฮยเบิ่งจังจิตกาลอ่อเรื่องนี้เนียงมีเนี่ยไปเลยบัวไอ้เต้าติดจำทานเนี่ยนาเห็นปะปอดอปอนใส่ดอกบ่อยืงจึงนั่งสำลับวีเจ้าหายขวายในวีจังหมอตีดกับได้กับจึงวีเตียงอ่อสู่พังหอยโยลมุกตาจ้าส่งยืมกรมกรเรื่องแหวนไงจำในเย็นนี้ขนมเปี๊ยบโจมีพบกูเนื้อมีตัวจ้าส่งบัดกุนระบายไอ้ขมิ้นโจขนมจิ้มน้ำไปพบกุนบานเนี่ยฐานะระบายไอ้ก็โซนตัวจิโจบำราขนมเรียจิเวียงก็กรานบานแต่บัตรใจตัวปนน้อไอ้เลวจังฉลิดเปี๊ยบโจมเนี่ยไปพบกุนยกกุนสมบัติเอ๋มวยชีวิตนี่คือขมิ้นเอาไว้ได้โจกใจดิเอามุกมอดไอ้ก็ขมิ้นลักตะเพียบยกได้เต้ขยมวิ้งสนานเอ๋บนโต๊ะปะซอบเทียนยีบาโกนพร้อมมารอขยมจ้ะเออไอ้เออไอ้จะบอกจะบ้านำมาเนี่ยแต่ประตูยังไม่ลูกครูยังเราบ้านประตูให้ยังตกไม่กระสุนเชียงมดเนี่ยไม่กระกริกคลังไหมประตูน่าออกนั่งกรอนมาให้ไอ้ได้บ้านสกสุลเต๋อกรุบกรอนน่าตาให้บ้านได้นกเป็ดนอนตะเกียจนายหนึ่งยืนเตะเอ้ยไอ้ยาไอ้อยู่เต๋อกันแต่ประเดี๋ยวประดาเต๋อให้เนี่ยธิดาคลอยกุ๊ดปายบนฟีไอ้มือใส่เกนึงชมมือกันนับให้เจ้าไอ้มือใส่ได้เต๋อชมมือปอกันนับฮะซึ่งครูยืนตัวปีเนี่ยเมียนจมโนมือกันนับโดยขณีประกาศจะมาปิดช่องคลองปีไอ้ให้มือเต๋อโอ้ยไม่กับประจานไหมโอ้ยธรรมดาไอ้รัวในพนมโรคซีมานจังเต้ไอ้จะบาดเจ็บบาดอ่านเลยเตยซอกชมบิ้งไหนเอาบักชมบิ้งเฮ้มันเอาที่ไอ้บานมาปีนาเต้จ่าเทียนส่งเอาชมเต้จ่าเทียนส่งไอ้ปอบโอนไอ้แมนเต้เอาบักชมแม่ปอบโอนเน่แต่เอาชมโรซีเอาโรซีลูกจ่าจีเนียไปพบคนมุ้ยสัจจรัตคลังนะโดยฉะนั้นก่อนเอาประชมอนี่สำหรับโรคซีเน่ดับชมนะกรมเตียนช่างยืมเมียนขณีตะปีเนี่ยบ่โจรวมชมวยเก๋ก็อัดไปยาวได้เวขมีนมกขมีนมอดไอ้ตังอ้อโยลอ้อแต่ก็หลายยืมวิ่งจังมอบานเคยคลาเตอร์ไอ้เอ๋ยสลับขยมใหญ่สันแน่มันดังถักขมีนมกมอดอย่างไม่เต้ปันใต้บ่สันเจ็บปวดยืมอ่ะมันระบุหนึ่งเรื่องปิภพกุนเต้ก็มันเคยยืมเรื่องชานอย่างนี้ได้กูน่าจะดังอ่ะบานช้างกากชมดาวเลือปิภพกุนชมวยลูกกรู้ก็ขยมโยลฐานจังได้ปันใต้ที่บ่พอดยาไม่อ่ะคือบานกลมเตียนช่างแมนเต้ปันใต้ผายบาดบองถึงเป็นหายนะเฮ้ยตุกอกาเอาขยมใหญ่สันเนี่ยเอาขยมใหญ่สันเอาขยมใหญ่สันจมครูบ่ไอ้เอาขยมใหญ่สันจะส่องเลยขยมเมาแต่งูตึกรุ่ยหายขยมตลอดแต่พนมเตียนช้างไปไงงูตึกกิดไว้ฮะแน่นิ่งสมบัติพญาตามเปรียบพรมเทียนลองมนุษย์จีกอกนู้บ้านบังไฮมุกนาไก่เจอไฮไม่กี่ชาบกรองไหมแม่นายอัลฮะได้จึงติดเจอสิเลปิอัตเนลขยมนี้นักในบรรทุกอาซาเทียนยีปะโกนพร้อมมารับขยมจ้องอาโกนซะไม่ตัวมันเจ๋งมาเอ้ยแน่ลูกหากเชื่อไหมลูกรู้พวกเกย์กับปงสีไม้แต่อะไรโดยมีซ้อมกับมรบุลเอ้ทเวจิซีปีไปมาเต้พวกเกย์กับปิดขมีนไอริบจอมาเยอะเต้กลมควอลเคลียร์นาตาเฮ้ยพวกเคลียร์ได้แน่จังแม่นะเนี่ยคลางแตงไล่กรมเทียนลงอ่ะบานเรือเจงแต่มุนในปีมองเทยดังใบกาปีกับออยเมียนมนุษย์ลุยดักน้ำมันปนขนมดงสังคมทาแตงออกเนื้อกาปีกันไล่เรียงครุ้นเตยประหยัดกาปีบานล่อแตงออกเนื้อใจเพลย์ทเวกาเพลียมเต้อีอย่างชื่อ
ไอ้จองลัวจ้าเจงปีตีนี่แม่เน่ปัดแม่นะโอ้มันแม่ตีแม่ตีขยมปรองทาชุบโอ้มันแม่ตีแม่ตีขยมปรองทาชุบถือหาแต่พนมเทียนช้างจะบุยสักขยมลุกเดาเวงไกลไอ้ทาโจรวมประจุบิภพก้นเอ๋ไม่ก็ชุบเตะเตะจังขยมมือเตะปัวไอ้จะมาจะกรมเทียนลองตีแม่เน่แม่เน่จะมากรมเทียนลองตีแม่เน่แม่เน่จะมากรมเทียนลองตีแม่ปัดแม่ได้แม่ได้แม่ได้มันแม่ตีเนี่ยต้องออกนิสงาจับสนับขยมปะจิ๋วกลัวถนัดนะปะจิ๋วฉับรถเลี้ยงเต้าฉับรถเต้ารถเต้าปะจิ๋วฉับรถไอเลือดแล้วไอเลือดกระครูฉับรถโจมตกเลี้ยงได้เลี้ยงแล้วประจุมแต่งประมวลกรมไตรปื้อแต่งออกคือไอ้ดังเฮ้ยพวกเยอะก็ไตรปื้อได้บักเชิญเพื่อบาปพวกไอ้จับไปตอนที่นี่เถอะไอ้ไอ้คลายพวกชมดังเรื่องอักบาร์บอกไอ้มาได้ปัดปัดเถอะนึกมาวันเย็นยุสลาจาวแล้วนึกไอ้เฮียนคบขันจมูกกรมเทียนลงมองกับติ๊กแต่งประมวลกรมเหม็นดิไอ้นี่สหายครั้งนะไอ้ท้ายครั้งนะกับติ๊กเป็นได้กับแต่มาเตรนเจ้าแต่บ้านในบ้านไอ้สำหรับลูกกอดไปยาวใจไอ้เลยขับช่วยเคลียร์ยืนสันตันตือบานบานนะมาคนบู้มาคนบู้ไอ้ช่างไรนึกไปเตะหน้าเต้นเนาะลูกมันจ้าไอ้เลยนี่ใส่มาเป็นเชียวรบยืนเตรียมเก่งกับติ๊กออกทำไมยืนได้ได้ชิเนียมันเปิดมันแม่มนุษย์ดีตกแย่เนี่ยนำสิวเตี้ยเราเคยตกแย่แน่คนจะเปลี่ยนเรื่องจากแม่เลยเปลี่ยนไปยืนฟรีเตี้ยไปยืนฟรีไปยืนฟรีรักขยมช่วยบรรซับปื้อประจิ๋วไอ้ผู้อ้ายแม่นติน ี่จะสเปอร์ไอ้กี้น่ะคือวิธีเปียบาครบจงงือกำปีบอจีกำปีบอจีมินสเปอร์ได้ขยมบรรดาลมือได้น่ะพวกไอ้จอกบ้านเอ้ยแม่น้อยโจ้ก็ไหวขี้เนี่ยไอ้สัตว์เนี่ยก็นิยมโดยขี้เนี่ยเด็กก็ไหวชาวมันสนับชอบสั่นเนี่ยตะกอขี้เนี่ยชอบสั่นในขนมพิภพกลสแต่กลัวซาแต่มวยเจ๊แต่ออกเนี่ยชกไปเต้ชกไปกับบ้านได้แต่จับไปจับพี่จับไปไปยุ่งเนี่ยพวกเพื่อนเลือกอากาศดำไรรอบมือตัวใหญ่ในสายครูพี่ปราบจมเฮียไปเพื่อสกุบสมอลลูกครูชมรถนำภาษาบ้านได้แต่โดนไอ้ดาเต้มนุษย์ออสักเชิญเนี่ยกินเนี่ยมีมโชบายนะมีแต่ตรงไอ้ชมไอ้กลมเวงกว่านะทันติดตาบ้านให้ไปหาตัวบอลกีสำหรับเทียนนะพยายามโยนน้ำมอฟเมียมนุษย์ช่วยฮะเฉยเตะ
ខ្ញុំម៉ែអាយកុំបោចរំកុកខ្ញុំណាណែកុកទេមនឹងមកជាយ៉ាងម៉េចទៅអាយកមកហួយទៅបានហើយអូអាយអាយធ្វើអីហ្នឹងហោះលឿនណាអូយបានទេខ្ញុំវាកាងគុយប្រដាប់លេងបែបនេះទេអាគឺឈប់យ៉ាងម៉េចទៅអាយបន្ធូរដៃទៅវាឈប់ហើយបន្ធូរដៃអើអញ្ចឹងខ្ញុំអោបឯងហើយតាប៉ិតមានមិត្តភក្តិប្រសាមែនឯងនិយាយថាម៉េចគ្មានអីទេខ្ញុំពីតូចដល់ធំរស់នៅលើភ្នំក្រៅពីលោកគ្រូតៅមនុស្សអីក៏ខ្ញុំមិនដាស្គាល់ដែរអញ្ចឹងមិនប្រសើរទុកព្រួយស្អីក៏គ្មានដែរសុភមង្គលដល់ហើយមែនទេខ្ញុំមិនដឹងផងលោកគ្រូឯងគ្មានប្រាប់ឯងទេហ៎ឲ្យធ្វើស្អីនឹងលើកមុនឯងបានថាបខ្ញុំលើកនេះខ្ញុំថាបឯងវិញណាចឹងឯងថើបខ្ញុំថើបឯងថើបទៅវិញទៅមកពេលណាទើបជាប់ទៅហ៎ដល់ហើយចុះទាំងអស់គ្នាតើពាកពុះមេជ្រែកអាកាសណែបាយិនភីនៅទីនេះដូចគ្មានស្អីល្អសោះសត្វតដុំថ្មថ្នាក់ប្រសាទជាស្អីទៅមិនមែនម្ដុំម្ដុំទេគឺមួយសត្វមួយសត្វណាពួកយើងកំពុងរងដាក់ភ្លើង1000ឆ្នាំដើដើក្រែងនៅក្នុងទឹងតើហើយដាក់អស់នោះមិនសាប់ពឹសមិនបានទេយីនចុកនៅខាងលើគ្មានអីដែលថាមើលដាក់មិនឃើញទេកុកហោះនៅខាងលើខ្ពស់យ៉ាងហ្នឹងធ្វើម៉េចមើលដាក់ឃើញទៅម្យ៉ាងទៀតកន្លែងនេះក្តៅម្លឹងដាក់អីក៏ងាប់អស់ហើយដែរខ្ញុំប្រើប្រាស់ក្បាច់ទុនភ្លេងមកខំឲ្យវាចេញមកអញ្ចឹងឯងឡើងទៅលើខ្លួនឯងតើត្រូវឡើងទៀតណាដាច់ខាត់កំអប់កោវាណាខ្ញុំមិនអប់ទេតើខ្ញុំដល់ម្លឹងផងស្បាយមែនThank you.
មែនណានហើយផេងទេលោកគ្រូខ្ញុំគ្មានមកទេអញ្ចឹងឯងប្រកាសពីប៉ាយិនហ្វីហើយខ្ញុំពីដើមមកមិនដែលដាក់ពិភពគុណហើយក៏មិនដែលជួបអ្នកណាដែរមិនក៏នាងស្គាល់ខ្ញុំខ្ញុំស្គាល់នាងជាង20ឆ្នាំហើយអញ្ចឹងនាងគឺណែចង់យកប្រមាណដាក់នោះចង់យកប្រមាណដាក់វិញដល់ណាហើយផ្សេងមកជួបយើងនាងបងរឿងអីហ៎ដឹងគេនឹងជាណាណាមិនដឹងដែរតែនាងដឹងរឿងខ្ញុំច្រើនណាស្គាល់គ្នាហ៎នៅនោះមានទូកអ្ហ៎ក្រៃលោនេះជីទូកណានៅចាំខ្ញុំហ្នឹងហ៎អើរលាយតាមប្រកបខាងបញ្ចូលទេនៅក្រោមពន្លឺច័ន្ទរហោនាងបញ្ឆោតខ្ញុំឲ្យមកដល់ទីនេះហើយគួរតែប្រាប់ខ្ញុំថានាងជាអ្នកណាដែរហើយខ្ញុំឈ្មោះណាន់ស៊ីទៀណាន់ស៊ីទៀសំបីតែឈ្មោះក៏គ្មានប្រាប់នាងដែរគាត់ល្អចំពោះនាងពេកហើយតាំងពី25ឆ្នាំមុនណានហៃផេងព្រោះតែចង់ជួយនាងឲ្យជាព្រះរាជធីតាបាត់ដងនគរបោះបង់ចោលម្ដាយខ្ញុំនិងខ្ញុំ25ឆ្នាំមកនេះខ្ញុំនិងម្ដាយខ្ញុំដើរគ្រប់កន្លែងដោយលំបាកវេទនាគឺដើម្បីចង់រកមនុស្សដែលក្បត់ចិត្តបោះបង់ប្រពន្ធកូននេះហើយលោកគ្រូខ្ញុំទុកនាងនគរបាត់បង់នគរស្អីទៅខ្ញុំជាអ្នកណាហើយនាងជាអ្នកណាដែរឯគ្មានសំណាងមែនតាប៉ិតក្ដាស់សមួយសន្លឹកមែន25ឆ្នាំនេះនៅតែមិនដឹងអីទាំងអស់ដ៏អងបបាយិនពេលខ្ញុំប៉ិតជាធ្វើឲ្យគ្រួសារនាងបែកបាក់មែនខ្ញុំសូមសំពះបីដងមុខម្លឹងម្ដាយនាងចុះគ្មានងាយយ៉ាងនេះទេអាយិនហ្វីអាយស្មានតែសំពះ3ដងអាចលុបលាងគំនុំ25ឆ្នាំនោះបានណាដូចជាធូរពេកហើយអ្វីដែលឯងចំពះខ្ញុំថ្ងៃនេះគឺត្រូវតែសងខ្ញុំវិញទាំងអស់អញ្ចឹងនាងចង់យ៉ាងម៉េចដែរចង់យ៉ាងម៉េចហ៎ស្ដាប់ចម្រៀងខ្ញុំឲ្យបត់រួចហើយយកប្រមាត់អណ្ដាតទៅវិញយកគុណសម្បត្តិចុះធម្មតាតែប៉ុណ្្នឹងទេមិនអីទេyou
ៅភ្លាមរួចហើយឲ្យយិនយកទៅជម្រាបលោកគ្រូតាំងអ្នកនាងអ្នកនាងក៏របួសធ្ងន់ណាស់ដាច់ខាតកុំឲ្យគេដឹងអសោះណាអ្នកនាងម្ចាស់ក្រុមធានឡុងមកដល់ហើយបងស្រីជាទីស្រឡាញ់ទាំងអស់គ្នាកុំខ្លាចអីសូមផាំងហើយខ្ញុំមកថ្ងៃនេះគឺមានចិត្តអង្វរអ្នកនាងណានទីទីឲ្យទៅកៅជើសួរសុខទុក្ខក្រុមទាំង9នេះណាមនុស្សជាកប់នោះត្រូវបានខ្ញុំបាយអរបួហើយតំណែងម្ចាស់ពិភពគុណប្រកបជាទៅបានលើកដៃឯងហើយអ្នកនាងណានស្ដាប់សម្លេងរបស់អ្នកនាងដូចជាមានហេតុអ្វីល្អមិនស្រួលអ្ហ៎ម្ចាស់ខ្ញុំខ្លាំងខ្លៅមិនសមសោះចេញទៅវិញទៅអត់ឡើយហឺអ្នកនាងណានខ្ញុំមកហើយអ្នកនាងណានលេងសើចតើអើមនុស្សក្រុមទាំង9ខ្ញុំគ្មានចំណូលចិត្តទេហេតុនេះកៅចៅក៏ខ្ញុំមិនទៅដែរចុះប៉ាយិន2ខ្ញុំដឹងថាគេបានទៅកៅចៅហើយហេតុនេះទើបខ្ញុំមកអញ្ជើញអ្នកនាងទៅជាមួយអ្នកនាងណានមកគ្រាមយ៉ាងនេះឬមួយអ្នកនាងត្រូវរកពួកមែនទេប្រាប់ខ្ញុំមើលបើមិនជាអាចខ្លាំធំមែនអញសាកមើលចុះគេថាមនុស្សប្រុសសាកមើលជាមួយមនុស្សស្រីតើបញ្ជាក់ពីរឿងអីដែរបដិបដាជុះសង្រ្គាបដាច់ជីវិតពីបងកំឡុងធៀបខ្ញុំតែស្នៀតកប៉ិចកប៉ុកទេកុំឲ្យខ្មាស់គេអីអ្នកនាងខ្ញុំគ្មានទុកក្នុងផ្នែកទេបើអញ្ចឹងអ្នកនាងណាពិតជាគ្មានស្អីហើយមែនទេល្អបើសិនជាប៉ាយិនពីទៅកៅចៅមែនខ្ញុំទៅជាមួយអញចុះអញ្ចឹងសូមអញ្ជើញអ្នកនាងឡើងក្រែស្នែកអ្នកនាងខ្ញុំសុំទោសខ្ញុំខ្លាចតែជន់ងល់ខ្ញុំអស់លទ្ធភាពតាមអ្នកនាងសម្លាយតាមបំណងទៀតហើយជប់យំពីម៉ែខ្ញុំនិងខ្ញុំត្រូវគេបោកបងហើយកាលណាខ្ញុំស្បត់ថាលែងយំរហូតបបទេបានរលាយតាមពពកហើយមជុលទេតាមពន្លឺច័ន្ទរហូតសោះឯងនឹងអ្នកខ្លាំងម្នាក់យកថ្នាំបសាមកជួយពួកខ្ញុំមិនក៏មិនទាន់មកទៀតវានោះក៏ហក់ទេពិភពគុណក្រៅពីយើងទៅមានអ្នកណាខ្លាំងជាងអ៊ីយ៉ាងជឺសិស្សរបស់ឯងនេះលែងវិលមកវិញហើយមិនចឹងដាច់ខាតខ្ញុំបានឃើញអ្នកខ្លាំងនោះជិះសត្វស្លាបធំមួយជាមួយនឹងសិស្សរបស់ខ្ញុំផ្ទាល់ភ្នែកសិស្សខ្ញុំមិនចេះនិយាយកុហកទេណែឯងឆាប់រត់ភ្លាមទៅបើសិនជាសិស្សរបស់ខ្ញុំមកវិញមិនទាន់ទេពួកវាប្រកាសជាមកទប់ទល់នឹងឯងហើយណែខ្ញុំនិយាយមិនទាន់ចប់នៅឡើយទេណាឯងត្រូវពឹសពីជាវមិនសូវធ្ងន់ប៉ុន្មានទេយកស្លឹកឈើទេវតានេះអាចទប់ទល់មកផ្ទែបានដែរឯងសាកមើលបៀមនៅក្នុងមាត់ភ្លាមទៅទាំងអស់គ្នាព្រោះតែលុយចោចាមិនបានសម្រាប់ក៏មិនខ្លាចដែរក្រុមទាំង9យើងមានមនុស្សរាប់ពាន់នាក់អ្នកណាអ្នកពួកតែលុយចោចចាមិនបានសម្រាប់ក៏មិនខ្លាចដែរក្រុមទាំង9យើងមានមនុស្សរាប់ពាន់នាក់អាចក៏មិនខ្លាចដែរក្រុមទាំង9យើងមានមនុស្សរាប់ពាន់នាក់អ្នកណាខ្ញុំភ្លេចក្រុមទៀនឆាងមួយទៀតអ៊ីយ៉ាងជឺចូលក្រុមរបស់យើងទៅ
ពិភពនេះចំជើងងឹតមែនចូលពួកឯងមិនផ្សារជើងចូលក្រុមធានឡុងនោះទេមិនចេះប៉ាន់ខ្លួនឯងមើលម្ចាស់ក្រុមយ៉ាងជឺសម្លាប់ម្ចាស់ក្រុមនឹងអស់ទឹកដើមកាលីម្ចាស់ពិភពគុណហើយម្ចាស់ក្រុមទាំងអស់កំចែងបោកគេសោះវាអស់ចៅសុងអីយ៉ាជឺអរគុណដែលបានជួយយើងឯងចំជាក្លាហានមែនខ្ញុំគ្រប់គ្រងឯងធ្វើជាម្ចាស់ពិភពគុណជានវ៉ាន់ជុនមកជាតបឲ្យកំតិចក្រុមធានឡងព្រៀងទៅក្រុមឯទៀតប្រឆាំងទៅសម្លាប់កំរើមុខចៅសុងអីយ៉ាងជឺប្រដេកមិនដឹកស្វាឲ្យក្បត់ពួកយើងសោះខ្ញុំចូលចូលក្បាលឯងស្អីយើយចៅសុងមួយជីវិតនេះឯងធ្វើបាបយើងរហូតយ៉ាជឺមិនបាច់ខ្លាចពួកវាទេជន់គេលោកគ្រូអេខុនប៊ូអីមិនក៏ស្មើនេះហើយទើបឯងមកដល់អញ្ចឹងលោកគ្រូគេនេះជាអ្នកខ្លាំងជីកកុកជាមួយខ្ញុំណាមិនមែនខ្ញុំមានចិត្តចង់កម្លែងអ្នកទាំងអស់គ្នាទេខ្ញុំតែពីរអ្នកបានរួមដៃគ្នាមកជុកបីពីភ្នំធានសារហូតដល់ខុនលុនទីបំផុតយកបានប្រមាណដើមមួយជួយម្ចាស់ក្រុមទាំង9ទៀតផងនោះបើអញ្ចឹងជាការប្រសើរអើយស្ថានភាពឥឡូវដូចជាមិនសូវស្រួលសោះលោកគ្រូវាយអស់បីថ្ងៃបីយប់អូមែនទេមែនទេឯងកុំជេរផ្ទៃផ្ដាសពេកឥឡូវនេះបានអ្នកខ្លាំងជួយប្រសាពឹសអស់ម្ចាស់ក្រុមទាំងអស់ជាការល្អហើយតែណាវាមានគំនិតជ្រៅណាស់ខ្ញុំពិតតែបន្តិចទៀតវាធ្វើបាបឲ្យស្លាប់ទៅហើយបាយិនភីអូអត់មានអីទេអត់មានអីទេកុំខ្វាត់គេទុកខ្ញុំខ្វាត់បានហើយអីយ៉ាងម៉េចហ្នឹងខ្ញុំត្រូវក្បាច់គុណភ្លេងរបស់ណាំសីទៀធ្វើឲ្យរបួសហើយបាច់ចង់យកប្រមាណដាស់ជាបាពួកគេត្រូវមើលរបួសខ្ញុំសិនណែកុំឲ្យគេដឹងថាឯងត្រូវរបួសឲ្យសោះណានិយាយត្រូវណាបាក់ទំព័រទី10តែមិនក្តីច្រើនម៉េចហ្នឹងអូសភៅនឹងទៀតហើយកុំទះសាកុំទះសាត្រូវចាត់ការជាមុនបើឲ្យពួកវាប្រសាពឹសបានហើយពួកយើងគ្មានកន្លែងឈរទៀតទេបន្តការងារយើងតែកុំរវល់ពួកគេអើយកុំទៅដើមកុំទៅដើមអូសុខដាងដែរអ្នកមូតអសាយិនណាចៅសុងយើងឲ្យឯងយល់ទៅហើយមកជុំរអឺក្រុមធានឡុងមកចាក្រុមធានឡុងមកដល់ហើយយ៉ាម៉េចអ្នកគុណនិយមទាំងឡាយផ្លាស់អាវុធអស់ហើយអឺចៅសុងក្នុងកលតិស័កនេះមិនត្រូវគេដឹងរឿងរបស់យើងទេណាស៊ូផាហើយក្រុមទាំង9មកពីទិសខុសគ្នាមានកំណត់ខុសគ្នារៀងខ្លួនជួនជាពេលនេះយើងបានរៀបចំមហោពិសេសខ្លះតួឲ្យផងនេះអាយមើលទេមែនទេហេតុអីមកខាងធ្វើមហោមកខាងកាន់កបិតយ៉ាងអញ្ចឹងអ្នកពិភពគុណមិនត្រូវឲ្យដើរឃ្លាតពីខ្លួនទេការពារនឹងមនុស្សធនឯងហ្នឹងណាអូយ៉ាងជឺមកផ្ទះរបស់ឯងនេះលោកស៊ីបានហើយយើងចូលរួមចំណែកដែរបាននេះឯងកុំចង់ពេកមហូបនេះមិនមែនទុកឯងទេទុកឲ្យឯងស៊ីមហូបពោះទៅស៊ីទៅស៊ីទៅ
ำเร็จเป็นมาเตียไทยชับเชียบาร์บวกยำเพลียมเต้ยกรบแดงผมบุญมันแม่นจะได้กูรบสุพังหายตีตีเมียนเพลงบัดกุนมวยเจได้บัดตะเกียเต้ากรมสนับไอซอปายินฟีคนบูในขากลายจะลาจอมาไงไทยไม่ก็ไอ้สงอมในตีนี่มันช่วยสอนจังก็มัดลึกไปลูกครูไปบนวีกับปงไตรบัวนะยังมันไตรเกดังเต้ให้เนี่ยเข้มช่วยพลอมคล้อยเบาเกดังไปช่วยเชียบานเนียงตาบานจังตุกยังพลอมไอ้ที่ช่วยมือเนียงเพลียมไตลูกครูลูกครูใจได้เรื่องไอ้มันแจ๊ไอ้แจ๊พร้อมเรื่องไอ้ด่านมันแจ๊นุ๊กลูกครูนะลูกครูปวดยังมันตาเตี้ยตั้งรอนะกับปีโบเชียดอกเทียดชมูลมันโจเทียดหนีเปิดมันออกเลยไอ้ยักเข้าไปการปฏิเนตรระบวในตีนิ่งตาการปฏิคืออาชกายนั่งตีนเฮียประมาณดาวเพลิงสมดเขียวเมียนตรงแดนฟรามจิมเฮียนบัดสระมอลเมียนแดงคลางเมาเตียนเฮ้ยไปยินพี่มาตามลูกครูมาเอ้เนียงเพลงจะพายงวยไอ้ตามเลี้ยงมาคนบูชาพวกเพลินทึงนานหายเพลงลูกครูตัวมีนก้นไฟมันเนี่ยชมนันสิกเตียเมนเต้นานสิกเตียเชื่อมาดีใจหายฐานเนียงเตือนบุตรแต่เนียงมันสารผิดดีไอ้เลิกคลายใจยืนจังมันจำเขียมถนัดนอนอ่อยเนียงนะตกกำลังเตือนมาตามเขียมเนียงชาวยังไม่ดับเขียมมันตายการลบช่วยเต้นางสีเตี้ยขามกด้วยละห่อละเฮวคลังนะโอ้จะปาจิบเมียกันหลายปัวได้มือเต้าโดใส่เนี่ยใส่ใส่บันเมียนกำลังนะปัวเวียประกอบจะโดใส่ให้จึงยึดโดใส่ได้แล้ววีบอทอมมาเนี่ยระดับวีลทอมไตทอมไตกึศยางไม่ได้เลยเนี่ยโอ้ยอาจังไรโยนุเจตแต่ดังตามไปกล่าวมันยูมันฉับได้ไปจะบาดจะเบาตอนยืนเกี่ยวมันขาเนี่ยใส่ยืนหอดกลางไอ้ลูกครูสะเพรนี่กึศยางไม่เต๋อหายใจเนี่ยละมอเนอะหายใจเนี่ยเอ๊ก็หายจังมันการเนี่ยทเวจังไปเอ๊ลูกครูทเวจังโดยจากเนี่ยนั่งเฮ้ยกิทเวจังก็ล้อมายางได้สู้กิเมื่อมันดังแม่เนี่ยลูกครูฮะเนี่ยให้ลูกครูโยนี่อันมันจะเพียงมาไอโยมันจะเพียงเต๋อเนี่ยชมสันอะไรจุกเนี่ยนะจุกเนี่ยนักไหลเตียนช้างอ้อยได้ชมสันเรื่องเลยกักยมลูกครูกัดยาไม่จะจำอันซองฮะซองไปจุกเนี่ยไปเนี่ยนั่งไงพายเลื่อนเต๋อเสร็จอ่อนนะว้า
កំពីណាកំពីបោជាចប់តែប៉ុណ្្នឹងហើយគ្មានន័យមែនអឺឈាមសងដោយឈាមខ្ញុំត្រូវតែសងសឹកឈាមសងដោយឈាមខ្ញុំត្រូវតែសងសឹកមានឈាមត្រូវតែសងសឹកសងសឹកឈាមសងដោយឈាមខ្ញុំត្រូវតែសងសឹកសងសឹកលោកជាខ្មោចឬជាព្រាយមានសាច់ល្អណាស់ស្បែកក៏មកទៀតប្រកាសជាសាច់ខ្ចីអើយលោកចង់យ៉ាងម៉េចនឹងខ្ញុំជាមន្ត្រីខ្ញុំត្រូវចាប់លោកណាស់អឺខ្ញុំនៅនេះរាប់សិបឆ្នាំមកហើយស៊ីតែសាច់សត្វទីដែលសាច់សត្វដេរឆានមិនដែលបានក្លិនមនុស្សយូរណាស់មកហើយថ្ងៃនេះទីបំផុតខ្ញុំបានមនុស្សស៊ីហើយឆ្ងាច់អស់ចានណាស់ខ្ញុំត្រូវតែស៊ីឲ្យស្គាល់រសជាតិអើជួយបងអើជួយបងអើអើយមានបៃសាយលោកប្រកាសជាត្រូវគេធ្វើបាបហើយទើបទៅជួបនៅទីនេះរៀបច្បងបំដល់មានម្ចាស់មានរឿងមានហេតុអីក្បាច់គុណរបស់លោកខ្ពស់ណាស់លោកជាអ្នកណាដែរខ្ញុំដឹងថាលោកត្រូវគេធ្វើបាបដូចខ្ញុំដែរទើបធ្លាក់មកនៅទីនេះបើសិនជាខ្ញុំស្លាប់ទៅអាចឲ្យលោកសប្បាយចិត្តបាននោះខ្ញុំស៊ូស្លាប់នៅលើដៃរបស់លោកចុះគាត់តែស្ដាយថាខ្ញុំមិនមែនជាស្ត្រីរបស់លោកប៉ុណ្ណោះស្ត្រីរបស់លោកកំពុងតែសប្បាយនៅលើពិភពគុណយើងជាចៅអធិការនៅវិហារតែគួរលើភ្នំជីលៀនមានក្បាច់គុណខ្ពស់មែនតែទុកចិត្តគេងាយពេកលីងខុងកូនសិស្សច្បងរបស់ខ្ញុំដល់ចង់បានក្បាច់គុណរបស់ខ្ញុំបានកាប់ជើងខ្ញុំទាំងពីរខ្វែកផ្នែកខ្ញុំទាំងពីរបង្ខំឲ្យខ្ញុំសូត្រក្បាច់កុបទេពនោះចេញមកខ្ញុំមិនព្រមរៀបច្បងខ្ញុំជូនលោកចេញទៅរកអាសាក្បត់នោះទៅរៀបច្បងឯកុហកយើងខ្ញុំអត់កុហកទេយើងមិនជឿទេលោកធ្វើយ៉ាងម៉េចទៅព្រមជឿឯស៊ីដីនៅខាងមុខនេះទៅឆាប់ស៊ីព្រៀបទៅស៊ីទៅស៊ីឲ្យចោលស៊ីឲ្យឆ្ងាញ់ស៊ីទៅឆ្ងាញ់ទេឆ្ងាញ់ឆ្ងាញ់ទេឆ្ងាញ់ឆ្ងាញ់ណាស់ឯងចេះស្ដាប់សម្ដីយើងគ្រាន់បើយើងនឹងតឆ្អឹងឲ្យឯងវិញអាយប្រកាសជាស្អប់យើងណាយើងត្រូវឲ្យឯងស្អប់គេគ្រប់គ្នាហេតុអីខ្ញុំត្រូវរងទុក្ខនៅទីនេះជួយបានតែម្នាក់ទេ
អញ្ចឹងខ្ញុំសួរកុំឲ្យលោកគ្រូជួយខ្ញុំវិញមិនបាច់ឲ្យស៊ីវទាអាណាថាជាង20ឆ្នាំទីខ្ញុំជំពាក់គុំគេតាសងយ៉ាងម៉េចតាតាឲ្យខ្ញុំសងយ៉ាងម៉េចព្រះនាងលោកព្រះទូមកគុំកាលនោះក៏ប្រហែលដែរព្រោះមានចិត្តអាត្មានិយមការពិតពេលនោះទូមកគុំចង់ជួយកូនស្រីទូមកគុំចេញពីសមុទ្រភ្លឺទីសូមព្រះនាងព្រះរាជាទានទូផងលោកព្រះលោកគ្រូឆាប់ទៅរកណាន់ស៊ីទៀមមកវិញឈប់ឲ្យនាងដោះអាណាថាទៀតទៅខ្ញុំមិនចង់ឲ្យនាងដូចជាខ្ញុំទេប៉ុន្មានឆ្នាំមកនេះពួកក្បាលរបស់ខ្ញុំគឺសស្រឡះអស់ហើយមានបញ្ហាអីទេគុំជាបានពួកក្នុងអរព្រះនាងសិលោកគ្រូយកទៅជួយណាំសិលទៀតតែសិលទៀតកុំកម្រើកព្រះតាពួកកំពុងតែប្រាជ្ញាជាបានគាត់ជួយខ្ញុំស្លាប់តើខ្ញុំត្រូវតាលោកជួយដែរសិលទៀតឈប់សិលទៀតកុំកម្រើកព្រះតាជីបចររបស់កូនដើមមិនទាន់ស្រួលទេបើមិនចឹងកូននឹងឈឺកាត់តែខ្លួនជាមិនខានទេខ្ញុំមិនត្រូវការលោកធ្វើល្អទេកុំធ្វើយ៉ាងនេះរឹតតែធ្វើឲ្យកម្លាំងធានរបស់កូនចុកសោជាមិនខានបងឲ្យជីបចរតើមិនស្រួលដល់អើយសមុទ្រខៀវគ្មានចោះត្រើយមុននោះគឺពុកចង់ជួយកូនទេតែពុកបែរជាទៅជួយព្រះនាងវិញតាមពុកទៅតែស្មោះលោកកហកខ្ញុំខ្ញុំទៅតែរំលែកញើឈាមដែលបានពី25ឆ្នាំមុនអស់ខ្ញុំទៅតែសងសឹកអីឈប់យោទៀឡើងទៅលើវិញYeah!
มันอายุยืนเติมไปบ้านดีช่วยยกสมบัติโลหิตนี้ให้อ่อนไปแบบวีจอฉับเติมตุลบงกงนานหอยเพยเมียนกรุ๊ในจุงเป็นครูมันอายกาเปียพระเมียนบ้านกาปัดพูแต่สับในเลยนี่นานสิเตียโกนใส่รถตู้บงกงเมียนกุมนัดอัดรถเลือดแบบเนี้ยตู้บงกงบานควันเนี้ยออกลำเพียบเฮยแต่เนยแต่เรียงเนี้ยมันบานเทียนปีตู้บงกงนานหอยเพยมุ่งมั่นจุ่มเนี่ยพบคุณมอยโยใจยังดิมาจากกรมปู่ไอ้งอมอ้อให้กรมแจงประมวลเต้าสดับกรมเทียนลองยืนแต่อ้อเต้ากรุบยืนอ่านเจงมาเพียมืออ่านเพียมืออ่ะนี่ดำหนักเก่าจือจิตตีตังระบอกกรมเทียนลงเฉียมหายรับอ้อยหางไอ้เตี้ยจับดาวมรกซีเพลียนเต้าหายจัวตุ้งระบอกกรมเทียนลงแตกออกบ้านเนี่ยนาเฮียนมันเปล่าทวีคือเนี่ยลูกเต้าแต่สลับเนี่ยตัวนี้โตดาตุ้งเทียนลงเรียนเต้าเนี่ยดักเรียบไอ้ชามเต้าไอ้จูสตึ้งตาบ้านตัวเนี่ยดักเรียบอ่ะกบเชียวโยนะเดิมเนี่ยก็นับเต้าจนลุ่ยจังกระด้าเนี่ยดักเรียบเรียบแล้วมีได้นะหายก็มันตั้งทานลูกครูแต่ผมเปลี่ยนฉากหายลูกก็ได้ทีแน่มือกรุบเตี้ยมือเปลี่ยนดาวตุ้งระบักกรมเทียนลงดิลูกมาผมผมเอาจะรอจนลูกเปลี่ยนฉากไปมันงี้แม่นะบอกปัจจัยมาไหนดิมาบ้านสมรักยิ่งฉากได้ฉากได้ดวงมือใส่ยิ่งแหวกแน่เจ้าหล่อแล้วเลยเดี๋ยวพี่ตาคล้อยตึ๊บจ่าสองมีดนาเห็นปักปอนเองไหมเนี่ยจังไอเห็นปักเต็งเห็นนี่คือจะทำสบายไอสามเอจ้านี่ลูกครูให้ไม่กันในตีนี้ได้ให้เจ้าไอ้ไม่กันในตีนี้ได้ลูกครูเอาตะพนมเตียนช้างให้มาตีนี้ถวยให้เจ้าไอ้เอาตะพนมเตียนช้างมาตีนี้ถวยเจ้ามาเมียนกาไอ้ก็มาเมียนกาได้จับจูบเนี่ยตะพนมเตียนช้างอ่ะนี่จับจูบเนี่ยตะพนมเตียนช้างลงมาจ่าลงมาจ่ากรอบเลยบางปรางชาวสองอาชกายชมูลไอ้นี่กรมเทียนลองไอ้ที่ไงนี่มันบันโยมกไอ้เจี๊ยตี้ไอ้เนื้อมกมาจากพิภพคนเฮียนเพิ่มเนี่ยมาจากพิภพคนสำหรับเบตื้อกัดได้กัดชิวเจ้าลึก
ងហ៊ានពាល់អូនស្រីរបស់អញផងចូលបើអញពាល់តាវិយាមិញលើនាងត្រូវតាមសបាយខ្លួនឯងហើយបើគ្មានប្រុសណាប៉ះនាងទេនាងនឹងស្លាប់ភ្លាមចៅសុងយ៉ាយ៉ាណាត់ទៅកុំអើឆាប់ជួយខ្ញុំផងជួយយ៉ាងម៉េចទៅឆាប់រួមរះជាមួយខ្ញុំទៅរួមរះរួមរះរួមរះទៅអាចឆាប់ទៅអាចឆាប់ទៅឆាប់ឯងកុំបន្ថប់វិញពូអ្នកខ្លាំងទីបំផុតក៏អញ្ចឹងដែរអូយប៊ីភ្លេចកំពីឲ្យតែម្ចាស់គេវិញចុះសិភៅនេះមិនបានយកទៅឲ្យប៉ាយិនពីទេបញ្ចុះជាមួយនឹងលោកទៅចុះរបស់ប៉ាយិនពីចៅសុងគឺឯងប្រើសំឡេងខ្លើរបស់ប៉ាយិនពីមកបញ្ឆោតយើងមែនទេហឹមត្រូវហើយបដិបដាណាន់ស៊ីទៀនេះជាថ្នាំត្រីត្រអារបស់ធីតាខ្លុយគុជនាងរត់ទៅបញ្ចេញកម្លាំងជាថ្នាំកាន់តែរឺទៅទៀតឃ្លានអ្វីចាប់នាងហើយតម្រីរាប់ម៉ឺនដើរស្រទី5ជំនាញ3ភាគបាត់ស្រមោលយ៉ៃអាពួកបាត់អីមួយនេះពន្លឺផ្នែកតាក់ចិត្តមែនណែនាងណាណែនាងណាYou
ียงลากระห้องนะจังอย่าช่วยตังเอาชมจังอย่าช่วยตาบ้านในนาในมือนี้ภาพเตี้ยจังยอชีวิตขย่อมอ่ะเนียงนานจึงสมรักปฏิสันเตงจังไปสมรักไอ้ดอกหนักนึงช่องท้ายช่วยเนียงคือช่องช่วยเอ้ยแนวมาคนบุญเพียงเตอร์อ้ายช่วยขยมแต่เนียงนานเนียงเท้าจังอับประหยัดเจี๊ยมทรวมือดังน้องสะเพยมวยคางน้องเกศเสถาช่วยมนุษย์ตามวิธีเนี่ยแจ้งเตะตะบงตรังน้องอาสานเข้าประตัวมอเตอร์ปะบองอายเรื่องระบาดเตวดาได้เบี้ยกลุ่มลมอ้อมมาเพย์ปรันชนะมาหายบ้านจิตใจผู้อันเจ้าเต็มมาทางแต่วิ่งบ้านเนียงในเจ้ามนุษย์ชักอ้อมกับบ้านสัมเพียบุกผลักกำลังสมโตเต้บ้านเฮ้ยได้ขาดกลมจะเล่าเลยสออันก็เต้สบายจะให้เอาไว้ได้อันจ้องบ้านนุบ้านสำหรับเอาให้สมไปแต่ปุกอันก็อันไว้สำหรับได้ไปยันปีกลมจังไอ้เตี้ยสมบัติได้บ้านสมบัตินุผลักกำลังนุเชียงมาเพย์ชนะหายอะไรคล้ายจิตกาปัดให้พลาดตัวลังนี้เนียงเหมือนบัดยกเตี้ยเต้งเอาเนียงเว้งนั่นตีตีบ่มนอได้ปกเนียงจุ่มแปะเนียงนู้ไอ้เลยซองรวยใช่บนป้าไว้แดกชิมจุ่มแปะก็คือซองเหมือนตอนออกตีนี่เราทราบแต่เนียงแต่งอ๊อกดับไปซองก้นแดกก็ถึงจำขยมใบไทยกล้ายังประโยชน์พลักรู้ในดับหน้าเอาเจอจ้อต้องพลิกเอาซ้อนนะในเนียงน้ำเนียงกล้าประโยชน์ขโมยเกี่ยแม่ไหนเนียงเลยก็ได้เชื่อมปีมนจังไอ้มันไม่ได้ซ้อนแต่บ้านได้ขโมยเชื่อมมาดองช่อคางขยมตีออกต้นได้บ้านช่วยขยมจับปีเฟนนี่เต้เราเวียงยิงแตงปีขมิ้นอะไรจะแกะเนียตีเต้โลปูยิงแตงปีมันอันตีระบาดได้อ้างตกในขนมครัวขยมขยมหนังปลากำลังเทศบังคำวิจังจัดอ้อพวกยืนมันอาจเมียนโกนบานตีโอ้ยปากไก่จังพองเนาะขยมมันได้ปูใหญ่ดิโอ้ยไปปักไปยืนเคลียร์ขบีเรซอนได้ชาบระเบียร์งเรียบลงมาจ้ะเมียนดำนังทับใบไงกลอยเจ็ดไปยินปีประโยชน์สลับรู้จมวยหนึ่งนานสิวเตียนมุกดำหนักเก่าเจ้านี่ให้เลิกไปเจียเรียเพียครวนเอาแต่ให้ปลัวมันจ้องเต้าจมหายระบบปูนเนียงบ้านเด้งออกเนียบาดแผลในครองกระดับใดระบบยมได้ให้กบกุนเพลงเมียนกำลังคลางแมนกบดังยมโยกจวงตึ๊บแต่จุกหนุ่มปูนเนียงนาทีที
ជាមួយប៉ាយិនពីធ្វើអីចៅសុកវាមានល្បិចកលណាវាចង់លោប្រហារនាងទាំងពីរក៏ប្រយុទ្ធអីក៏ប្រយុទ្ធណាស់ទីទីអាកុកជាក្រៃឲ្យដល់ឯណាប៉ាយិនពីស្ដាប់ខ្ញុំសិនក៏ប្រយុទ្ធគ្នាឯនៅរំលឹកស្វ័យទៀតអ្នកណាក្បាច់គុណខ្ពស់គឺអ្នកនោះជាម្ចាស់ពិភពគុណធ្វើជាមនុស្សត្រូវដើរទៅមុខមិនត្រូវដើរថយក្រោយទេឥឡូវនៅសល់តែយើងទេដែលមានសម្លេងប៉ុណ្ណោះអ្នកខ្លាំងគ្មានគេព្រៀបហើយមានសំណាងគ្រាន់ដល់ដល់ស្រ័យជាមួយឯងរួចហើយចាំលេងជាមួយនាងម្ដងចាច់ចោនាងហើយយើងថើបនាងម្ដងយើសម្លេងខ្លុយនេះពិបាកស្ដាប់ណាស់លំឲ្យវារស់ជានឹងទីតមូលលោកគ្រូ
พวกเดียวมันไปประโยชน์เครือเต้นำหายเพยมันตวนสวาเบ้บ่าวมันตวนสวาเต้าสวาเต้าอัดไอ้เจ้หมดได้เมาด้านหายเพยไอ้เลิกเชื่อมสำหรับพวกเนี่ยเจ้าเลิกเลยใจตำแหน่งเพยนุเต้าเชื่อมดังทากาโนไอ้ผู้แต่ช่วยมันเนี่ยขนมจำนองปีเนี่ยนี่ไอ้ปีบาดเจ็ดเจียวมาพยายามชนะมาเฮ้ยปีนี้เชียมเอากายมาลองเทียนบอสันขนมจำนองปีเนี่ยนี่ช่วยบานตามันเนี่ยตาไอ้เตยช่วยเนี่ยนะคนบูเบียสหายไปยาวชาบรมช่วยใบเพียมเต้าไงนี่เจ้าไปเศร้าบอสันนั่งครูยืนเฮ้ยทุกอย่างไม่ตื่นไหวชนะไม่ไปท้ายนี่โยมันยุจะช่วยเมื่อตั้งปีเนี่ยจังกำลังชีวิตไอ้สาบเอ้ยก่อนสั่งเลยแต่ครูจะแปะลูกคลายที่เมียนเป็นซองไอ้เต้ลูกครูยาลูกครูเรื่องเลยจะแปะมันกระเต้แต่ลูกครูตรายกาเปียชีวิตนะช่วยกับติดไอ้ไอ้เจ้าตายไอ้พยศอย่ามาจิตลูกครูโอ้ยครูกระบะไอ้กลางนะไอ้สำลับพวกไอ้เอาอ้อฮ่าฮ่าฮ่าเอาไปโจมมารอใส่เบี้ยเจ็งเดวิ้งเติ้งโจมมารอไอ้บอกเอาในสปีเติ้งโอ้ยเจ้ามาไทยปราบสามมนบาปกเจอโนจกรวิ่งท้ายนี้ปกได้ใครโดยจากเนียติงเรื่องกันรอโคเตาหายอนาคตคืออนาคตกิจการไปเผยชาบรอบไปยันปีเต็มปกประโยชน์ท่านเองมันตอนสลับได้เปิดแม่น้อยเปรอกไปยันปีหายขึ้นมาเนียงมารอกอันวิ่งกุมเนื้อบอลเนี้ยจองท่าปีเนี้ยนี้เรียบการเชี่ยวไหมไอ้นักยังนี้ได้ชมสมานแต่เนียงนั่งจัง
ក្បាច់គុណពួកខ្ញុំខ្ពស់យ៉ាងនេះតែលោវាយគ្នាតែអង្គតបតរួចទីមានពេលបានវាយគ្នាទេល្អអញ្ចឹងយើងជប់គ្នានៅភ្នំទៀនឆាងចឹងមនុស្សបែកទៅនៅសោះតែខ្លាំងលោកគ្រូអ่ะបាញ់មិនណែណាហើយឈប់ការទុកទៀតទៅប្រុសនៅលីវយូពេកគង់តែខូចខ្លួនទេហើយទៅត្រឡប់ទៅភ្នំទៀនឆាងសិនមិនដឹងម៉េចចង់តាមណែលោកគ្រូអ่ะឥឡូវយើងលើកទងធំយ៉ាងនេះមិនបាច់ខ្លាចដល់ព្រៃអីទៀតទេមែនទេគ្រូនឹកឃើញរឿងលក់ដូរហើយពួកយើងបើកហាងលក់ទងជ័យទៅអូយត្រូវហើយនេះជាជំនួយរបស់ខ្ញុំដែរពិតប្រាកដហើយជាពិសេសគឺពួកអ្នកគុណនិយមឡើងធ្លាក់ឡើងធ្លាក់អ្នកណាក៏ចង់បានទងដែរពួកគេយកទងចាស់ដូរទងថ្មីដើម្បីតាមផ្លូវរបស់គេចង់ដើរមែនទេពិតមែនដែរបើអញ្ចឹងយើងច្បាស់ជាគ្រប់ទឹកហើយព្រោះថាយើងលក់ទងបានច្រើនតែមែនហើយ